이 독고마리 열매는 생양명이 창의자로 전초와 뿌리, 열매까지 모두 약재로 사용하는 풀입니다. 요즘같이 날씨가 쌀쌀해지면 비염으로 고생하시는 분들이 많아지는데, 비염은 만성 콧물, 코막힘, 가려움증, 구호흡, 후비루, 발작성 재채기, 후각감퇴 등의 증상을 보이는데, 비염은 수술로도 고치기가 힘든 질환 중의 하나입니다. 독고마리 열매에 풍부하게 들어있는 사포닌, 리놀산, 올레산 등의 성분들은 외부에서 침입하는 세균이나 바이러스의 침투를 막아주는 호흡기 질환에 좋은 성분들입니다. 독고마리 열매는 비염에 좋은 효능을 보이는 열매로 콧물이 줄줄줄 흐르고 기침이 나는 것을 멈추게 해주며 만성 비염과 중이염, 코골이, 축농증으로 코가 꽉 막히고 호흡이 불편하며 냄새를 잘 맡지 못할 때, 이럴 때 이 독고마리 열매인 창의자를 달여 마시면 비염 증상이 서서히 완화가 됩니다. 독고마리 열매는 약성은 따뜻하고 맛은 달며 쓰고 독성이 있습니다. 독고마리 열매는 독성이 생각보다 강하기 때문에 과다한 양을 섭취하거나 장기간 섭취하면 독성에 중독되니 반드시 법제 과정을 거친 다음 약재로 사용하면 만성 비염을 다스리는 데 도움이 됩니다. 독고마리 열매 법제 과정은 먼저 독고마리 열매를 깨끗하게 세척한 다음 물기를 빼고 프라이팬에 노릇노릇할 때까지 볶으면 독성 성분이 볶을 때 응고가 됩니다. 응고가 된 독성 성분은 물에 넣고 끓일 때 독성 성분이 물에 용출되지 않아 안전하게 끓인 물을 마실 수가 있습니다. 독고마리 열매로 만성 비염의 효과를 200% 보시려면 독고마리 열매가 완전히 익은 음력 9월 9일 이후에 채취하여 물 1리터에 법제한 독고마리 열매 4에서 6g, 그리고 느릅나무 껍질 2에서 3g, 대추와 감초를 조금 넣고 약불에서 1시간 정도 우려내 하루 3번, 식후에 종이컵으로 3분의 2컵씩 마시면 만성 비염 증상 개선에 많은 도움이 됩니다. 오늘은 수술로도 못 고친다는 매우 심한 비염과 코골이의 단골 약재로 처방되는 독고마리 열매에 대해 알아보았습니다.